އެމްޓީސީސީއަކީ 1979 ވަނަ އަހަރު ޖުލައި މަހުގެ 3 ވަނަ ދުވަހު ސަރުކާރުން އުފައްދާފައިވާ މަތީ ސާނަވީ ތައުލީމުގެ އެންމެ ފުރަތަމަ މަރުކަޒު. ގްރޭޓާ މާލެ ސަރަހައްދުގަ މަތީ ސާނަވީ ތައުލީމަށް ހާއްސަކޮށް، ސަރުކާރުން ހިންގާ ހަމައެކަނި ސްކޫލްކަމުގައިވާ ސީއެޗްއެސްއީއަށް ލިބިފައިވާ އެންމެ ބޮޑު ކާމިޔާބީއެއްގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ، ކޮންމެ އަހަރަކުވެސް ޓޮޕް 10ގަ ހިމެނޭ ކުދިންގެ އަދަދު އިތުރުވުން. އަދި ސާނަވީ ޓޮޕް 10ގަ އެންމެ ގިނައިން ހިމެނެނީ މި ސެންޓަރގެ ދަރިވަރުންކަން ވެސް ފާހަގަކޮށްލެވޭ. ފާހަގަކޮށްލެވޭ ފަދަ ލީޑަރުންތަކެއް އުފެދިފައިވާ ސީއެޗްއެސްއީގެ 2023-2024 ވަނަ އަހަރުގެ ކެޕްޓަނަކީ ކިޔެވުމަށް މޮޅު، ރަނގަޅު ނަތީޖާތަކެއް ހާސިލްކުރަމުންދާ ދަރިވަރެއް. ފާއިތުވި އަހަރު މެރިޓް އެވޯޑް ވެސް ހާސިލްކޮށް، ތައުލީމީ ގޮތުން ރަން ވަނަތަކެއް ހޯދަމުންދާ ދަރިވަރެއް. 2023-2024 ވަނަ އަހަރު ސީއެޗްއެސްއީގެ ކެޕްޓަނަކީ ރިފާއު. ކެޕްޓަން ކަމަށް ލާންވެގެން އޮތް ދުވަސްވަރު ވަރަށް ގިނަ ދަރިވަރުންނާ ވަރަށް ގިނަ މުދައްރިސުން އަޅުގަނޑު ގާތު އެކަލަ ކިޔާ އުޅޭ. ރިފާއު ފެނެޔޭ މި ސްކޫލްގެ ކެޕްޓަން ކަމުގަ ހުންނަކަން. ދެން އެހާ ހިސާބުން އަސްލު އަޅުގަނޑަށް ވިސްނުނީ އަޅުގަނޑަކީ މި މަގާމަށް ގާބިލް ދަރިވަރެކޭ. އެހެން ހިތަށް އަރާ ހަމަ ޓްރައިއަކަށް ހަމަ ކުރިމަތިލީ. ރިފާއުއާ ދޭތެރޭގަ އަޅުން ދަންނަވާނީ މި ސްކޫލެއްގެ ކެޕްޓަނެއްގެ ހައިސިއްޔަތުން ރިފާއުއަކީ ހަމަ ނަމޫނާ ކެޕްޓަނެއް. ވަރަށް ބުރަކޮށް މަސައްކަތްކުރާ، ކުދިންނާ ވަރަށް ގުޅިގެން ހާއްސަކޮށް މަސައްކަތްކުރާ ކުއްޖެއް. ވަރަށް ގިނަ ވަގުތު ކިޔެވުމުގެ ތެރޭގައި ހޭދަކުރާ، އަދި ސްކޫލުގެ އެކި ހަރަކާތްތަކުގައި ހަމަ ވަރަށް ރަނގަޅަށް ބައިވެރިވަމުންދާ ކުއްޖެއް ރިފާއުއަކީ. ރިފާއު ދެން އެއީ އަލްޙަމްދުލިއްލާހި ހަމަ އެންމެ ކުރީއްސުރެން ވެސް ހަމަ ވަރަށް ކަންކަމާ މިހެން ހިނގަމުން ދާއިރު ވެސް ހަމަ ކަންކަމާ ވަރަށް ސުވާލު ކިޔެވުމާ ވެސް ބެހޭ ވަރަށް ވާހަކަތައް ދައްކާ ކުއްޖެއް. ދެން ހަމަ އެންމެ ކުޑައިރު ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެހެން ކުދީނަށްވުރެ ތަފާތުކަން. ރިފާއުއަކީ ވަރަށް މި އެކްސްޓްރާ އޯޑިނަރީ ސްޓޫޑެންޓެއް. ރައްޓެއްސެއް ގޮތުން ބުނެލަން އޮތީ be confident on you, who you are and ހަމަ މިހާރު ކުރިއަށް ގެންދަމުންދާ ގޮތަށް މަސައްކަތް ކުރަމުން ގެންދާށޭ. އަޅުގަނޑު އެދެނީ ހަމަ ރިފާއުއަށް ކާމިޔާބު. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރިފާއުގެ ހުވަފެންތައް އަބަދުވެސް ސީދާވާނެ ކަމަށް. ރިފާއު އަނެއް ބޭނުންވާ ހުރިހާ ކަމެއް ހާސިލް ވާނެ ކަމަށް. ކެޕްޓަނަކަށް ވާން އުއްމީދު ކުރާ ދަރިވަރަކަށް، އަމާޒު ކުރާ ދަރިވަރަކަށް އަޅުގަނޑު ދޭން ބޭނުންވާ ނަސޭހަތަކީ، އަބަދުވެސް ތިމާގެ ރެޕިއުޓޭޝަން މެއިންޓެއިން ކުރަން ރަނގަޅު ކުރާށޭ. ތިމާގެ އިމޭޖް ރަނގަޅު ކުރެވޭތޯ ބަލާށޭ.